근데 뭐가 이렇게 둥둥 떴어? 기름이지. 빗물 뺐는데도 이렇잖아. 하루 뺐잖아 빗물. 하루 뺐지. 고추 뭐 하는데? 고추 응. 원동으로 물리거든. 힘이 됐잖아. 이것도 그랬잖아. 아유, 사람 이불보다 좋네. 이게 아니면 우리가 시간 되면 한 시간에 한 번씩 나가고 불 없으면 불을 자꾸 한 개씩 띄나. 어. 우리도 계속 따라야 돼요. 한 시간에 한 번씩 집어넣으라고? 1시간 후. 어떻게 됐을라나 나무가. 불이 벌써 다 타버렸는데? 아니 불이 벌써 다 꺼졌네. 불이 벌써 다 꺼져버렸어요. 아직 불씨가 있으니까 넣어두면 살아나겠지. 이렇게 넣어두고 안에는 지금 색깔이 거의 뭐 3시간 후. 바짝 말란 거. 많이 졸았는데? 많이 졸였는데 엄마 기름 걸어내게. 기름을 먼저 걷어주고. 기름을 이 오리하고 막 살이 너무 많아. 어우 냄새야. 냄 진하지? 냄새 엄청 진한데? 나무가 너무 말란 게 너무 많이 뜯어져. 엄마 혹시 오늘 어디 가? 엄마 현정이만하고 어디 간다. 요즘 머리가 쫙 펴졌더라. 불이 올라온다. 올라온다. 불이 올라온다. 돈이 올라온다. 어디 올라온대? 이게 연기 나오잖아. 연기가 나온다. 올라온다. 어허, 올라온다. 바람이 많이 불어. 바람이 절대 많이 불어. 요새 산불 도시인데 연기 나면 짝사리. 네 입엔 여기 나락으로 돌아다닐 줄 알지. 이거를 왜 안 보는데? 꼬리는 딸이면 네 입에 다 먹는데. 다 같이 먹지 뭘 또 아빠가 다 먹는다고. 아빠 다 먹어. 불이 이제 폈네요. 냄비가 또 날아가려고. 1시간 후. 자, 사골이 다 됐나 한번 보러 가봅시다. 날씨가 진짜 완전 봄 날씨야. 아직도 불이 타고 있네요. 지금 현재 시간이 몇 시냐? 한 4시 정도 됐을라나? 지금 계속 이제 끓이고 있거든요. 한번 열어볼게요. 와. 원래 첫물은 이렇게 뽀얗진 않고 누렇게 나온다고 하더라고요. 기름을 좀 건져줬는데 한 번 더 건져줄게요. 여기 보이죠? 찌꺼기 좀만 더 건져주고. 미리 냄비를 가져왔거든요. 어우 쉣. 뼈봐.
뚜껑 열어야지. 어? 아니 소금이야. 아니 후추잖아. 소금 맛있어. 소금 좀 해줘. 아이 줘봐. 안 먹어? 왜? 야 젓가락으로 소금을.